기침이 계속 드시나요? 가래에 피가 조금 섞여 나왔는데 감기일까요? 계단을 오르는데 숨이 너무 찼습니까? 이런 증상 그냥 지나치면 안 됩니다. 폐암의 초기 증상은 대부분 감기와 비슷합니다. 그래서 많은 사람들이 좀 지나면 낫겠지 하고 넘깁니다. 하지만 통계는 말합니다. 폐암 환자 10명 중 7명은 진단받을 때 이미 말기입니다. 특히 흡연자라면 폐암 발병률은 비흡연자의 10배 이상. 무증상이라고 안심하셨나요? 폐암은 조기 발견이 생명을 좌우합니다. 저설량 CT 한 번으로 폐암을 조기에 잡을 수 있습니다. 54세에서 74세 사이의 흡연자라면 국가가 2년에 한 번 무료 검진을 제공합니다. 조기에 발견하면 생존율 70%, 놓치면 5년 생존율은 20%도 안 됩니다. 지금 기침하고 있다면 병원부터 가세요. 당신이 빨라야 암을 이깁니다.